హే ఎవ్రీవన్, గుడ్ మార్నింగ్. వెల్కమ్ బ్యాక్ టు మై ఛానల్. సో ఎలా ఉన్నారు మీరందరూ? ఐ హోప్ యూ ఆల్ ఆర్ డూయింగ్ గుడ్. సో ఈరోజు నేను మీ అందరితో ఐకియా టూర్ పార్ట్ 2ని షేర్ చేసుకోబోతున్నాను. మీరు ఒకవేళ చూడకపోయింటే నేను ఆల్రెడీ ఐకియా టూర్ పార్ట్ 1 వీడియోని ఈ వీడియో కంటే ప్రీవియస్ వీడియోలో అదే ఉందన్నమాట. సో ఒకవేళ మీరు అది చూడకపోతే ఈ వీడియో కింద డిస్క్రిప్షన్ బాక్స్లో ఆ ప్రీవియస్ వీడియో లింక్ కూడా షేర్ చేస్తాను. సో ప్లీజ్ వాచ్ దాట్ వీడియో అండ్ ఆల్సో దిస్ వీడియో. అండ్ మీరు ఎవరైనా నా ఛానల్ని ఫస్ట్ టైం కనుక చూసినట్లయితే నా ఛానల్కి సబ్స్క్రైబ్ చేసుకొని నా వీడియోస్ అన్ని తప్పకుండా చూడండి. అండ్ సబ్స్క్రైబ్ చేసుకున్నాక పక్కనే ఉన్న బెల్ ఐకాన్ని కూడా క్లిక్ చేయండి. దానివల్ల నేను ఎప్పుడు వీడియో అప్లోడ్ చేస్తానో ఆ నోటిఫికేషన్ మీకు వస్తుంది అండ్ మీరు నా వీడియోస్ని మిస్ అవ్వకుండా చూడొచ్చు. సో ఈ వీడియో క్లిప్లో మీరు మోస్ట్లీ కిడ్స్ రూమ్ని ఎలా ఆర్గనైజ్ చేసుకోవాలో దానికి సంబంధించిన ఫర్నిచర్ని మీరు చూస్తున్నారు ఈ క్లిప్పింగ్స్లో. వాళ్ళ రూమ్స్లో పెట్టే వార్డ్రోబ్స్ అంటే అన్నీ కొన్ని సింపుల్గా ఉన్నాయి. మీరు చూసినట్లయితే సీలింగ్ హైట్ అట్లా లేవు, చిన్నగా ఉన్నాయి. సో వాళ్ళకి సంబంధించిన వార్డ్రోబ్స్, కాట్స్, హ్యాంగర్స్ అలాంటివన్నీ ఉన్నాయన్నమాట. అండ్ ఈ పార్ట్ వచ్చేసి మొత్తం బెడ్షీట్స్, పిల్లో కవర్స్, కంఫర్టర్స్ ఇలాంటివి ఉన్నాయన్నమాట. సో నేను అవన్నీ ప్రతి ఒక్కటి ఐటమ్స్ తీసి మీకు ప్రైస్ చూపించలేకపోయాను బికాస్ కొన్ని ఎన్ నెంబర్ ఆఫ్ వెరైటీ ఐటమ్స్ ఉన్నాయి. సో నేను అన్నీ అయితే కవర్ చేయలేకపోయాను. అండ్ ఇదైతే మోస్ట్లీ కిడ్స్ సెక్షనే ఉంటాయి. వాళ్ళ రూమ్లో వాళ్ళకి కావాల్సిన బ్లాక్ బోర్డ్స్, వాళ్ళకి కావాల్సిన స్టేషనరీ, పెన్సిల్స్, కలర్ పెన్సిల్స్, క్రేయాన్స్ ఇలాంటివి చాలా అంటే చాలా ఉండే, స్కెచెస్. సో ఇదంతా మోస్ట్లీ ఇది కిడ్స్ సెక్షన్. అండ్ ఇక్కడ మీరు చూస్తున్నట్లయితే ఈ బిబ్స్, ఇది 4 పీస్ బిబ్ సెట్ అనమాట. బిబ్, బౌల్ ఒకటి, గ్లాస్ అండ్ స్పూన్ వచ్చాయి. సో నేను అదొకటైతే తీసుకున్నాను వినో కోసమని. అండ్ నేను ఐ విల్ సూన్ మేక్ అ వీడియో వాట్ ఐ షాప్డ్ ఇన్ ఐకియా అనేది. సో వెయిట్ అండ్ వాచ్ దాట్ వీడియో ఆల్సో. సో అవన్నీ చూడాలంటే మీరు ఫస్ట్ అయితే నాకు సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. అండ్ ఈ బాస్కెట్ కూడా నేను ఒకటి తీసుకున్నాను ఫర్ స్టోరింగ్ సమ్ వినో టాయ్స్, లాండ్రీ, దానికోసమని నేను తీసుకున్నాను. అండ్ ఇక్కడ కూడా మీరు చూసినట్లయితే మంచి పేస్టల్ కలర్స్, లైట్ కలర్స్, గ్లాసెస్ అండ్ ఫోక్, స్పూన్ అండ్ జామ్ స్ప్రెడర్స్ కూడా సెట్ ఆఫ్ 18 పీసెస్ ఉన్నాయన్నమాట. విచ్ వర్ ఇన్ అ గ్రేట్ డీల్. ఐ థింక్ 80 రూపీస్కి ఉంటాయి అనుకుంటా. నాకు సరిగ్గా ప్రైస్ అయితే గుర్తులేదు. సో ఇక్కడ మీరు చూసినట్టయితే చిన్న పిల్లలకి కావాల్సిన ప్లేట్స్, బౌల్స్, ఫోక్, స్పూన్స్ అండ్ హై చైర్స్ కూడా ఉన్నాయి. సో అదనమాట. అండ్ మేము నెక్స్ట్ కిచెన్ సెక్షన్కి వచ్చాము. అక్కడ ఇది చూసినట్లయితే మీరు డిష్ డ్రైనర్స్, డిష్ డ్రైయింగ్ మ్యాట్స్ ఇవి కనిపిస్తున్నాయి మీకు ఇక్కడ. సో ఇక్కడ మీరు చూసినట్లయితే నేను ఇంకా మోస్ట్లీ కొన్ని కిచెన్ ఐటమ్స్ని కూడా కవర్ చేశాను. సో మీరు జస్ట్ చూస్తూ ఉండండి, మీకు ఐడియా వస్తుంది ఐకియా స్టోర్లో ఏమేమి అవైలబుల్గా ఉంటాయి అండ్ దాని ప్రైస్ ఎలా ఉంది అనేది. నాకైతే అనిపించింది ఐకియాలో ప్రైసెస్ ఏం పెద్ద హైగా ఏం లేవు, రీజనబుల్గానే ఉన్నాయనిపించింది. సో ఇవి నార్మల్గా సీజర్స్, కుల్ఫీ చేసుకునేవి అండ్ వుడెన్ ఫోక్స్ ఉన్నాయి అండ్ సెట్ ఆఫ్ 2 ఫనల్స్ అనమాట. అండ్ దాని తర్వాత కొన్ని గ్లాస్ ఐటమ్స్ని కూడా నేను కవర్ చేశాను. కాక్ బాటిల్స్ ఉన్నాయి ఇక్కడ ఫర్ 129 విచ్ వాస్ అ వెరీ నైస్ ప్రైస్. సో అలా చాలా అంటే చాలా ఐటమ్స్ ఉన్నాయి ఐకియాలో. సో మీరు కూడా ఒకవేళ వెళ్తే ఏమేమి కొనాలి అనేది మంచిగా ముందే ఐడియా లిస్ట్ చేసుకొని వెళ్ళండి. ఐ వాజ్ టోటలీ కన్ఫ్యూజ్ అక్కడికి వెళ్ళాక. చాలా అంటే చాలా వెరైటీ ఉండే, బట్ అన్నీ అయితే కొనలేము కదా. సో ఒక ఐడియా మీద వెళ్తే యూ క్యాన్ బై, బట్ ఐడియా లేకుండా జస్ట్ అలా వెళ్తే మాత్రం యుల్ గెట్ కన్ఫ్యూజ్డ్ బికాస్ చాలా అంటే చాలా హ్యూజ్ వెరైటీ ఆఫ్ ఐటమ్స్ ఉన్నాయి కాబట్టి యుల్ డెఫినెట్లీ గెట్ కన్ఫ్యూజ్డ్. సో ఇది ఆర్గనైజర్ అనమాట. షెల్ఫ్స్లో ఒకవేళ మనకు పెద్ద షెల్ఫ్ ఉంటే యూ క్యాన్ కీప్ దిస్ ఆర్గనైజర్ అండ్ కింద పైన అప్పుడు ఐటమ్స్ పెట్టుకోవడానికి మనకి వీల్గా ఉంటుంది. సో ఇవి నాకు చాలా నచ్చాయి అనమాట ఈ కంటైనర్స్. బట్
కిచెన్లో అసలు స్పేస్ కూడా లేదు ఆ కంటైనర్ తెచ్చి పెట్టుకోవడానికి. సో ఇంకా నేను ఇవన్నీ కొనుక్కోలేదు, జస్ట్ మీకు చూపించడానికని ఇవన్నీ షూట్ అయితే చేశాను. సో మీరు చూస్తూ ఉండండి, చాలా అంటే చాలా గ్లాస్వేర్ ఐటమ్స్ని కూడా నేను కవర్ చేశాను. సో ఇప్పుడు మీరు చూసేవన్నీ నాప్కిన్స్ అనమాట. లైక్ టిష్యూస్. నార్మల్గా మనం వైట్ కలర్ నాప్కిన్స్ మాత్రమే కొనుక్కుంటాము. సో ఇక్కడ నేను ఇవన్నీ చూసాక ఐ వుడ్ లైక్ ఇన్ని వెరైటీస్ ఉంటాయా నాప్కిన్స్లో కూడా అనుకున్నాను. అండ్ దాట్ గోల్డ్ కలర్ వన్ విచ్ యూ హ్యావ్ సీన్ జస్ట్ నౌ ఇస్ నాప్కిన్ హోల్డర్ అనమాట. ఇట్ వాస్ వెరీ క్యూట్. సో ఇప్పుడు నేను మీకు ఇక్కడ చూపిస్తున్నాను కదా, ఇవన్నీ నాప్కిన్స్ అనమాట. ప్లెయిన్ కలర్స్లో నెంబర్ ఆఫ్ కలర్స్ ఉన్నాయి. అండ్ ప్రింటెడ్లో కూడా చాలా వెరైటీ ఆఫ్ నాప్కిన్స్ ఉన్నాయన్నమాట. అండ్ ఇప్పుడు ఇక్కడ మీరు చూసేవి ఇవన్నీ టేబుల్ మ్యాట్స్ అనమాట. సో అవి కూడా డిఫరెంట్ కలర్స్ అండ్ డిఫరెంట్ షేప్స్లో ఉన్నాయి. స్క్వేర్, రెక్టాంగిల్ అండ్ సర్కిల్ వుడెన్ ప్యాటర్న్లో కూడా చాలా అంటే చాలా బ్యూటిఫుల్గా ఉండే. సో ఇది ఇంకొక నాప్కిన్ హోల్డర్ అనమాట. దిస్ వాజ్ వెరీ క్లాసిక్గా ఉండే. ముందు చూపించింది క్యూట్గా ఉండే, బట్ దిస్ వాజ్ నైస్. అండ్ ఇక్కడ ఇవన్నీ వుడెన్ ట్రేస్ అనమాట. ఇవి కూడా చాలా బాగా అనిపించినాయి నాకు. సో దాని తర్వాత ఇప్పుడు నెక్స్ట్ మీరు చూసే ఐటమ్ వచ్చేసి బెడ్ ట్రేస్ అనమాట. సో ఇవి బెడ్ ట్రే లాగానే కాకుండా మీరు కిచెన్లో కూడా మీకు తక్కువ స్పేస్ ఉంటే యూ కెన్ కీప్ ఇట్ యాజ్ అన్ ఆర్గనైజర్ ఇన్ కిచెన్లో కూడా పెట్టుకోవచ్చు. సో నెక్స్ట్ ఇక్కడ మీరు చూసేవి ఇవన్నీ కుషన్ కవర్స్ అనమాట. చాలా అంటే చాలా వెరైటీ ఆఫ్ కుషన్ కవర్స్ ఉన్నాయి. లైక్ ప్రింటెడ్లో ఉన్నాయి, ఎంబ్రాయిడరీ ఉన్నాయి. ఇప్పుడు ఇవన్నీ మీరు చూసేవన్నీ ఎంబ్రాయిడరీ కుషన్ కవర్స్. సో కుషన్ ఫిల్లర్స్ ఉన్నాయి, కుషన్ కవర్స్ ఉన్నాయి, డిఫరెంట్ ప్యాటర్న్స్ ఉన్నాయి అనమాట. అండ్ ప్రైస్ కూడా స్టార్టింగ్ ప్రైస్ అరౌండ్ 150-200కి ఉన్నాయి. అండ్ మ్యాక్సిమం 2,000 వరకు కూడా ఉన్నాయి కుషన్ కవర్స్. అంటే దాని మీద ఉన్న వర్క్ని బట్టి అండ్ ఫ్యాబ్రిక్ని బట్టి ఉన్నాయన్నమాట. సో డిపెండింగ్ అపాన్ వాట్ యూ వాంట్ యూ క్యాన్ పిక్. సో ఇవన్నీ గోల్డెన్ అండ్ వైట్ షేడ్స్లో ఉండే, చాలా బ్యూటిఫుల్గా ఉండే ఇవన్నీ. సో నెక్స్ట్ ఇక్కడ మీరు చూసేవి ఇవన్నీ కేన్ బాస్కెట్స్ ఆర్ జూట్ బాస్కెట్స్ అనమాట. లైక్ విచ్ గివ్స్ ఎ నైస్ వుడెన్ ప్యాటర్న్ ఇస్తున్నాయి. బట్ నాకైతే ఈ ప్రైస్ కొంచెం హైగా అనిపించింది. లైక్ 1,700-2,000 అలా ఉండే అనమాట ప్రైస్. సో ఐ వాజ్ లైక్ ఇవన్నీ టచ్ మీ నాట్ లాగా ఉన్నాయి అనుకున్నాను. సో అవన్నమాట. బట్ ద ప్యాటర్న్ వాజ్ వెరీ నైస్. సో ఇఫ్ యూ ఆర్ ఇంట్రెస్టెడ్ ఇన్ బయింగ్, ప్లీజ్ గో అండ్ బై దెమ్. దే ఆర్ సో క్లాసీ. మనం లాండ్రీ లాగా కూడా యూస్ చేసుకోవచ్చు. అండ్ చాలా బాగుండే. సో నెక్స్ట్ కమింగ్ టు దీస్, అంటే ఇవన్నీ కొన్ని స్టోరేజ్ బాక్సెస్ లాగా ఉండే అనమాట. ఇన్ విచ్ యూ కెన్ ఆర్గనైజ్ యువర్ జ్యువెలరీ
లేకపోతే మీరు డ్రై ఫ్రూట్స్ అలా వేసుకోవచ్చు. సో మీరు ఎలా అనుకుంటే అలా యూజ్ చేసుకోవచ్చు. సో ఇవి కూడా చాలా డిఫరెంట్ ప్యాటర్న్స్లో ఉండే. సో యూ క్యాన్ సీ లైక్ ఒకటి వుడెన్ బాక్స్ ఉంది, ఒకటి ప్రింటెడ్ ఉంది, ఇంకోటి ప్లెయిన్ ఉంది. సో అలా చాలా ఉన్నాయి. నేను కొన్ని మాత్రమే కవర్ చేశాను మీకోసమని. సో అదనమాట. సో ఇప్పుడు మీరు నెక్స్ట్ చూసే ఐటమ్ వచ్చేసి ఇది స్టోరేజ్ బాక్సెస్ అనమాట. క్వాలిటీ చాలా బాగుండే అండ్ ప్రైస్ కూడా రీజనబుల్ ఉండే, 69 రూపీస్. సో అదనమాట దాని గురించి. అండ్ కమింగ్ టు ద లైట్ సెక్షన్, నేను లైట్ సెక్షన్ కూడా చాలా అంటే చాలా ఉన్నాయి. ఐ కుడెంట్ కవర్ కంప్లీట్గా. సో నేను కొంచెం ఓవర్వ్యూగా అలా చూపిస్తున్నాను. అండ్ ఇప్పుడు ఇక్కడ మీరు చూసే ఈ లైట్స్ వచ్చేసి యూ క్యాన్ యూజ్ ఇట్ ఇన్ లివింగ్ రూమ్లో యూజ్ చేసుకోవచ్చు, కిడ్స్ బెడ్రూమ్లో యూజ్ చేసుకోవచ్చు. చాలా అంటే చాలా బ్యూటిఫుల్గా ఉండే. అండ్ దే కీప్ ఆన్ చేంజింగ్ దే కలర్స్. అవి కలర్స్ కూడా చేంజ్ అవుతున్నాయి. మనం బటన్ ప్రెస్ చేస్తే దాని కలర్స్ చేంజ్ అవుతున్నాయి. సో దాట్ వాజ్ వెరీ క్యూట్. మీకు చిన్నపిల్లలు ఉంటే యూ క్యాన్ కీప్ ఇట్ యాజ్ లైట్ ల్యాంప్. మీ పిల్లల బెడ్రూమ్లో పెట్టుకోవచ్చు. అండ్ ఇవి కూడా చాలా అంటే చాలా బ్యూటిఫుల్గా ఉండే. అండ్ కొన్ని వాటి మీద అయితే డీల్ కూడా ఉండే, లైక్ క్లౌడ్ దాని మీద అనుకుంటా నేను వెళ్ళినప్పుడు 200 రూపీస్కి ఏమో ఉండే. సో చాలా బాగుండే. సో ఇక్కడ మీరు చూసినట్లయితే ఇవన్నీ లైక్ డస్ట్బిన్స్ లాగా యూజ్ చేసుకోవచ్చు, లేకపోతే మన పాట్స్ లైక్ పాట్స్ లాగా కూడా యూజ్ చేసుకోవచ్చు. లైక్ ప్లాంట్స్ని పెట్టి కింద కొన్ని హోల్స్ చేసేస్తే దే విల్ సర్వ్ ద పర్పస్ ఆఫ్ పాట్స్ కూడా. అండ్ తక్కువ ప్రైస్కి ఉంటే. సో అదనమాట. అండ్ ఇవన్నీ బిన్స్ ఆర్ బాక్సెస్ వాట్ ఎవర్ యూ కాల్ ఇట్. సో ఇవి కూడా మంచిగా అనిపించినాయి. సో మనం ఏమన్నా స్టోర్ చేసుకోవచ్చు, లైక్ న్యూస్ పేపర్స్, కిడ్స్ టాయ్స్, బుక్స్ ఏమన్నా పెట్టుకోవచ్చు. అకార్డింగ్ టు అవర్ మన యూజ్ని బట్టి మనం ఏమన్నా పెట్టుకోవచ్చు. అండ్ నెక్స్ట్ కమింగ్ టు దిస్, ఇది స్కార్ఫ్ ఆర్గనైజర్. లైక్ మోస్ట్లీ దానికే యూజ్ చేస్తాడు అనుకుంటున్నాను. ఇంకేమైనా పర్పస్ ఉన్నాయో నాకైతే తెలియదు కానీ. సో అదనమాట. ఇక్కడ ఇవన్నీ హ్యాంగర్స్ మంచిగా ఉండే, ఇవి కూడా మంచి డీల్లో ఉండే. సో కమింగ్ టు దీస్, నేను ఫస్ట్ ఈ చైర్స్ లాగా చూసి వాట్ ఆర్ దీస్, దీని పర్పస్ ఏంది అని అనుకున్నాను. బట్ దెన్ ఐ కేమ్ టు నో దట్ దే ఆర్ వాల్ హ్యాంగర్స్. మనం మెయిన్గా చిన్నపిల్లల బెడ్రూమ్స్లో పెడితే దే విల్ బీ సో నైస్, బాగుంటాయి. సో అదనమాట వాల్ హ్యాంగర్స్ అనమాట అవి. సో నెక్స్ట్ ఇవన్నీ వాల్ క్లాక్స్, చాలా చిన్న క్యూట్గా ఉండే. సో ఇవి కూడా కిడ్స్ బెడ్రూమ్లో పెడితే దే విల్ బీ వెరీ నైస్. సో ఇంకా వేరే రూమ్స్కి అయితే ఇవన్నీ బాగుండే వాల్ క్లాక్స్ అనమాట. సో నెక్స్ట్ నేను మోస్ట్లీ ఇక్కడ ఫోటో ఫ్రేమ్స్ కూడా కవర్ చేశాను. సో ప్లీజ్ వాచ్ దెమ్ ఆల్సో. సో చూసారు కదా, లైక్ ఫోటో ఫ్రేమ్స్ కూడా ఎన్ని వెరైటీస్ ఉన్నాయో. అండ్ ఫోటో ఫ్రేమ్స్ ఉన్నాయి, వాల్ ఆర్ట్స్ ఉన్నాయి. సో నెక్స్ట్ ఇవన్నీ వచ్చేసి పిన్ అప్ బోర్డ్స్ అనమాట. లైక్ మనం ఏమన్నా పిన్ చేసుకోవచ్చు, లైక్ మన ఫొటోస్ లేకపోతే నోట్స్ లాంటివి ఏమైనా పిన్ చేసుకోవచ్చు. సో అదనమాట. ఇవి కూడా హ్యూజ్ వెరైటీ ఉండే, లైక్ ఆల్మోస్ట్ 20 to 30 వెరైటీ ఆఫ్ పిన్ బోర్డ్స్ ఉండే.
పినప్ బోర్డ్స్. అండ్ ఇక్కడ ఇవన్నీ మిర్రర్స్ అనమాట. దిస్ వాస్ సో క్లాసీ, చాలా బాగుండే. అండ్ ఐ థింక్ ఈ వైట్ కలర్ మిర్రర్ వచ్చేసి 1500కి ఉండే సర్కిల్ది. సో ఐ వాజ్ లైక్ ఎప్పుడైనా వీలైతే అది కొనుక్కుందామని అనుకున్నాను. సో ఇంక ఇవన్నీ లైక్ పెద్ద మిర్రర్స్ అనమాట. సో నెక్స్ట్ మేము ఇక్కడ ఆర్టిఫిషియల్ ప్లాంట్స్ ఆ సెక్షన్కి వచ్చాము. సో మై గాడ్, ఎన్ని వెరైటీ ఆఫ్ ప్లాంట్స్ ఉన్నాయంటే చిన్నవి పెద్దవి, ఎన్ని యూ నేమ్ ఇట్ అండ్ యుల్ గెట్ దెమ్ అన్నట్లు ఉండే, అన్ని వెరైటీ ఆఫ్ ప్లాంట్స్ అనమాట. సో మీకు ఇండోర్ ప్లాంట్స్ అలా పెంచాలి అని ఏమన్నా ఇష్టం ఉంటే యూ క్యాన్ జస్ట్ గో అండ్ బై వాట్ ఎవర్ యూ వాంట్. ఎన్ని వెరైటీ అంటే అన్ని వెరైటీ ఉండే. సో అదనమాట ఈ ప్లాంట్ సెక్షన్ వచ్చేసి. సో నేను ఈ వీడియోని ఇంతటితో క్లోజ్ చేస్తున్నాను. ఐ హోప్ ఈ వీడియో మీకు నచ్చింది అని అనుకుంటున్నాను. లైక్ ఈ వీడియోలో లైక్ మీకు ఏం నచ్చింది, మీకు ఏ ఐటమ్ ఎక్కువ నచ్చింది, లేకపోతే ఏది రీజనబుల్గా అనిపించింది, ఏది క్యూట్గా అనిపించింది, కొత్తగా అనిపించింది అనేది కింద నాతో కామెంట్ సెక్షన్లో షేర్ చేసుకోండి. అండ్ దానికంటే ముందు మీరు నా ఛానల్కి సబ్స్క్రైబ్ చేసుకుని నా వీడియోస్ అన్ని తప్పకుండా చూడండి. అండ్ సబ్స్క్రైబ్ చేసుకున్నాక పక్కనే ఉన్న బెల్ ఐకాన్ని కూడా క్లిక్ చేయండి. దానివల్ల నేను ఎప్పుడు వీడియో అప్లోడ్ చేస్తానో ఆ నోటిఫికేషన్ మీకు వస్తుంది అండ్ మీరు నా వీడియోస్ని మిస్ అవ్వకుండా చూడవచ్చు. నేను మళ్ళీ ఇంకొక మంచి వీడియోతో మిమ్మల్ని అందరినీ మళ్ళీ కలుస్తాను. అంటిల్ దెన్ సీ యూ ఆల్, టేక్ కేర్, బాయ్.